มายังพระมหาเถระ พระเถรานุเถระ ครูบาอาจ๋ารย์เจ้าจุ๊ต๋นจุ๊องค์ ขอเจริญปอนมายังศรัทธาพุทธศาสนิกชนคนดีทุกท่าน ตี้ได้ติดต๋ามรับชมและรับฟังในรายการสิริธรรมกำเมือง โดยผมอาตมาภาพพระครูสิริธรรมบัณฑิต ก็ได้นำรายการสิริธรรมกำเมืองมาสู่ท่านผู้ชม นะ ตางเฟซบุ๊กไลฟ์ นะ ตี้จื้อว่าภานุวัฒน์ แสนคำ และก็ติดต๋ามรับฟังตางช่องทางสถานีวิทยุเพื่อการศึกษา วิทยาลัยสงฆ์นครลำปาง FM 106.5 เมกะเฮิรตซ์ และก็แหมหลายช่องทางวิทยุออนไลน์นะ พ่องก็เปิ้นก็มีลิงก์หน้าเพจของสถานีวิทยุนะ ออนไลน์ เดี๋ยวนี้เพียงแค่ใจ๊สัญญาณอินเทอร์เน็ต อยู่แห่งหนตำบลใด บ่ว่าจะเป๋นภาคไหน จังหวัดไหน ประเทศไหนนะ บนโลกใบนี้ ขอเพียงว่าท่านมีลิงก์เนาะ ลิงก์สัญญาณของตางสถานีวิทยุออนไลน์ ก็สามารถติดต๋ามรับชมรับฟังในรายการสิริธรรมกำเมืองนะ และก็รายการอื่นๆ ของครูบาอาจ๋ารย์ตี้ออกผ่านช่องทาง FM 106.5 เมกะเฮิรตซ์ และขอกราบขอบพระคุณนะ ผู้อุปถัมภ์สนับสนุนลิงก์นะ รายการไปสู่คลื่น สถานีวิทยุคลื่นสีขาวเพื่อชาวประชา โดยเมตตาธรรมของท่านอาจ๋ารย์พระครูอภิวัฒนวิกรม ผู้อำนวยการสถานีคลื่นสีขาวเพื่อชาวประชา เจ้าอาวาสวัดปากตางเจริญ อำเภอดอยหล่อ จังหวัดเชียงใหม่ และก็แหมคลื่นนึ่งตี้ลืมพระคุณบ่ได้ ก็คือท่านอาจ๋ารย์พระครูสมุห์ วิศวัตร วรกิจโจ ผู้อำนวยการสถานีวิทยุนะ คลื่นวัดฝายหิน FM 104.5 เมกะเฮิรตซ์นะ สำหรับศรัทธาตี้ติดต๋ามนะ รับฟังคลื่นวัดฝายหินก็ดี คลื่นสีขาวก็ เฮาติดต๋ามรับชมรับฟังรายการสิริธรรมกำเมืองไปพร้อมกั๋น และก็ศรัทธาตี้ติดต๋ามรับฟังตางนะ เฟซบุ๊กไลฟ์นะ ก็ขอตึงเจริญพรนมัสการครูบาอาจ๋ารย์ทุกท่าน ตี้ได้ติดต๋ามและก็ทักทายมาในเฟซบุ๊กไลฟ์นะ เจริญพรโยมคำสุขเนาะ บ้านบุญเกิด อันนี้ก็โยมนะ ปี้หนานนะ โคมยี่เป็ง โคมลอยนะ ร้านเจ๊แดง โคมล้านนา อำเภอสันทราย จังหวัดเชียงใหม่นะ ก็ได้ทักทายมา ขอหื้อกำลังใจ๋กับปี้เชียง ปี้เชียงตะกี้ก็ปะกั๋นก่อนออกวิเลยสงฆ์เนาะ อันนี้ก็เป๋นหน่วยจิตอาสา จิตอาสาทั้งวิเลยสงฆ์นะ ตั้งแต่สมัยเฮียนหนังสือแล้วก็จบก็ยังนะ แวะเวียนเข้ามาแอ่วมาหากั๋นนะ อันนี้ก็เป๋นตี้น่าชื่นชมอนุโมทนานะ ก็ขอขอบพระคุณทุกกำลังใจ๋ทุกท่านเนาะ เฮามาปะกั๋นในรายการสิริธรรมกำเมือง เวลา 5 โมงแลงจะอี้นะ เฮามาปะกั๋น ก็ตะวานี่ก็นะ เกเรไปหนึ่งวันนะ ปกติก็วันจันทร์ อังคาร พุธ พฤหัสนะ แล้วก็เสาร์ เฮาก็จะมาป้อมมาปะกั๋นรายการสิริธรรมกำเมือง ตะวานี่ก็ด้วยเหตุว่ามีก๋านประชุมเนาะ บุคลากรของวิเลยสงฆ์นครลำปาง โดยก๋านนำของท่านผู้อำนวยการ ท่านอาจ๋ารย์พระมหานพดล สุวรรณเมธี ผู้อำนวยการวิเลยสงฆ์ เปิ้นก็ได้เป๋นประธานประชุมบุคลากรเนาะ ก็มีหลายเรื่องในงานตี้นะ ทั้งแจ้งเพื่อทราบ และก็พิจารณานะ และก็ทำตี้ต้องลงมือทำร่วมกั๋น ประเด็นตี้สาระสำคัญก็คือนะ ในช่วงนี้ก็เป๋นช่วงตี้เปิดรับสมัครนะ ผู้ตี้สนใจ๋เข้ามาศึกษาเฮียนต่อตี้วิเลยสงฆ์นครลำปางนะ ก็ถือโอกาสนะ ตางช่องทางสถานีวิทยุนะ แห่งนี้นะ ได้จ้วยนะ กั๋นประชาสัมพันธ์ ขออาศัยนะ ศรัทธาท่านผู้ฟังทุกท่านเนาะ บ่ว่าจะเป๋นศรัทธาญาติโยมตี้อยู่ตังบ้านตังจอง ครูบาอาจ๋ารย์ ศิษย์เก่า ศิษย์ปัจจุบันนะ ขออาศัยนะ บุญปากนี่เป๋นสะพานบุญเนาะ จ้วยกั๋นแชร์ จ้วยกั๋นประชาสัมพันธ์หื้อกำเต๊อะเนาะ เป๋นวิทยาลัยสงฆ์ เป๋นมหาวิทยาลัยตางพระพุทธศาสนาแห่งเดียวของจังหวัดลำปาง ตี้เฮาได้เปิดก๋านเฮียนก๋านสอน ถึงแม้ว่าจะมีศาสตร์ สาขาวิชาอื่น บ่ว่าจะเป๋นพุทธศาสตร์ รัฐศาสตร์เนาะ แล้วก็จะเปิดด้านรัฐศาสตร์มหาบัณฑิตนะ ป.โท ตวย แล้วก็พุทธศาสตร์มหาบัณฑิต แล้วก็พัฒนาสังคม ป.ตรี นะ อันนี้ก็เตรียมความพร้อมจะเปิดนะ ก็เปิดรับสมัครผู้ตี้สนใจ๋เนาะ ถ้าเป๋นพระสงฆ์องค์เจ้าจบเปรียญธรรมสามประโยคขึ้นไปนะ หรือ ม. 6 หรือเทียบเท่าได้หมดเนาะ จบ ปวช ปวส นะ ก็มาเฮียนได้นะฮะ แล้วก็ศรัทธาญาติโยมก็เหมือนกั๋น บางพ่องว่า เออ เป๋นวิทยาลัยสงฆ์ น่าจะเปิดเฉพาะตุ๊เจ้าอั้นละก้า เออ ศรัทธาเปิ้นบ่ฮับก้า ฮับนะ เฮียนได้ตึงพระสงฆ์องค์เจ้าและก็ศรัทธาญาติโยม ขอนะ จ้วยประชาสัมพันธ์เนาะ นะ ใผมีลูกหลานตันเต้านะ หรือบ้านใก้เรือนเคียงตี้เปิ้นลูกหลานจบ ม. 6 มาใหม่ๆ หรือจบมาเมินก็ได้นะ มาลื้มมาฟื้นกั๋นใหม่นะ เออ เพื่อจะได้เอาองค์ความฮู้ด้านพระพุทธศาสนาไปประยุกต์ในศาสตร์ตี้เฮาทำงานอยู่เนาะ สาขาวิชาชีพตี้เฮาทำงานอยู่นะ ท่านอาจารย์พระครูสมุห์ วิสุวัฒน์นะ ผู้อำนวยการสถานีคลื่นวัดฝายหิน เปิ้นว่า อ๋อ ท่านอาจารย์เปิ้นว่า เดี๋ยววันตี้ 12 พฤษภาคม ซึ่งวัดศรีภูมิมา บ้านต้าส้มป่อย ตำบลทุ่งฝาย อำเภอเมือง จังหวัดลำปาง ซึ่งเป๋นวัดของหลวงพ่อพระครูอุดมศิริทัศน์นะ เจ้าวัดวัดศรีภูมิมา ตี้อาตมาจะได้นำเสนอเปิดนะ เตสน์ธรรมนิยายปื้นบ้านล้านนา เดี๋ยววันนี้ก็ติดต๋ามรับฟังเนาะ สุวรรณพรหมมาผูกตี้ 6 นะ ท่านอาจารย์พระครูสมุห์ วิสุวัฒน์ เปิ้นก็ได้นะ รับอาราธนาจากท่านหลวงพ่อพระครูอุดมศิริทัศน์ว่าวันตี้ 12 ตี้วัดศรีภูมิมา เป๋นวัน เปิ้นฮ้องว่าวันบูรพาจารย์รำลึกเนาะ เออ เป๋นก๋านรำลึกนะ เถิงอดีตเจ้าอาวาสนะ นึกเถิงพระคุณเปิ้น ก็หลวงพ่อเป๋นประจ๋ำทุกปี๋วันตี้ 12 พฤษภาคมนะ ก็จะได้ทำบุญทักษิณานุปทานกิจ อุทิศไปหาอดีตเจ้าอาวาสจุ๊ต๋นจุ๊องค์นะ ทำอย่างนี้เสมอมานะ พร้อมด้วยศรัทธาวัดศรีภูมิมา ในปี๋นี้หลวงพ่อก็ได้นิมนต์พระสงฆ์องค์เจ้า 20 กว่ารูป แล้วก็นิมนต์ครูบาอาจ๋ารย์พระนักเตสน์พระนักเผยแผ่ ตังคลื่นสถานีวิทยุ เป๋นต้นว่าท่านอาจ๋ารย์พระครูอภิวัฒนวิกรมนะ เปิ้นก็เมตต๋ามาแสดงพระธรรมเตสนาเนาะ ศรัทธาตี้ฟังสถานีวิทยุคลื่นสีขาว คลื่น FM 106.5 ก็ดี 104.5 ก็ดีนะ เกยฟังตังเสียงของท่านอาจ๋ารย์พระครูอภิวัฒนวิกรม ก็ลองมาฟังเสียงตวย มาหันตั๋วแต๊เปิ้นตวยนะ เปิ้นเมตต๋าจะมาเตสน์ในงานทำบุญทักษิณานุปทานกิจนะ ในวันตี้ 12 นะ ตี้วัดศรีภูมิมาต้าส้มป่อยนะ ถวายความเคารพนะ พระเดชพระคุณท่านอาจ๋ารย์เจ้าคุณพระปิฎกเมธีนะ ท่านอาจ๋ารย์เจ้าคุณก็เป๋นลูกศิษย์ลูกหาหลวงพ่อพระครูอุดมศิริทัศน์ และก็ภูมิลำเนาบ้านเกิดท่านอาจ๋ารย์เจ้าคุณก็บ้านต้าส้มป่อยนะ ท่านอาจ๋ารย์เจ้าคุณศาสนกิจนักนะ หลวงพ่อนี่ถ้าจะบ่ได้เติงเตื้อนะ แต่ก็นะ ท่านอาจ๋ารย์เจ้าคุณจะเมตต๋านะ ฮ่วมบุญกับหลวงพ่อพระครูอุดมศิริทัศน์ก็ได้นะครับ นะ เนาะ ศรัทธาญาติโยมต้านสาธุชนตังหลาย อันนี้ก็วันตี้ 12 นะ พฤษภาคม พ่องก็อู้กั๋น บอกต่อๆ กั๋น พ่องก็ยังบ่ชัดเจนว่าเปิ้นมีงานหยังตี้วัดศรีภูมิมานะ ก็บอกผ่านในคลื่นนะ ตรงนี้ตวยเนาะ ว่า อัน ใผบ่ฮู้โทรมานะ ขอสุมาอภัย โทรมาใหม่ก็ได้เนาะ หรือว่าศรัทธาฟังรายก๋านก็ว่า เออ อะหยังบ่ฮู้เนี่ยเนาะ ก็ นะ วันตี้ 12 ทำบุญทักษิณานุปทานกิจอุทิศหื้ออดีตเจ้าอาวาสวัดศรีภูมิมา ตาดส้มป่อยนะ ประธานสงฆ์โดยหลวงพ่อพระครูอุดมสิริทัศน์เนาะ และก็เปิ้นนิมนต์ท่านอาจารย์พระครูอภิวัฒนวิกรมมาเตสน์เตสนา และก็นอกจากนั้นก็นิมนต์พระนักเผยแผ่ตังคลื่นสีขาวนะ และก็ 106.5 บางรูปตวยเนาะ เมตต๋ามานะ ศรัทธาก็มาปบมาปะครูบาอาจ๋ารย์ตี้ฟังรายก๋านวิทยุ ก็ไปปะกั๋นได้วันตี้ 12 พฤษภาคมเนาะ สำหรับก๋านประชาสัมพันธ์แนะแนวก๋านศึกษาต่อ เฮียนต่อ มจร เนาะ ศรัทธาญาติโยมตังหลาย วิทยาลัยสงฆ์นครลำปางนะ ก็เปิดรับสมัครรอบสองนะ จ๋นเถิงสิ้นเดือนพฤษภาคมนี้เนาะ นะ แนะนำละอ่อนเข้าไปได้ หื้อไปสมัครตี้วิทยาลัยสงฆ์นครลำปาง ตำบลศาลา อำเภอเกาะคาเนาะ เจริญปอน ฮัลโหล ฮัลโหล ใผก่อ ตางใดแม่ อ๋อ แม่นิตยา ปิตาคำ บ้านหนองห้าพระบาทเจ้า อ๋อ หนองห้าพระบาท ว่าได้แม่ เจ้า แม่ก่ำลังฮับฟังอยู่เน่อ อ๋อ เจ้า สาธุ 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 ไปหลายครั้งแล้ว วันนี้ อ๋อ เจ้า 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 เดี๋ยวจะเปิดเตสน์ธรรมนะ สุวรรณพรหมมาหื้อฟังเน่อ ติดต๋ามฮับฟังเน่อ สาธุ สาธุ เจ้า เจ้า โอ้ สาธุ สาธุ เจ้า อ่ะ เดี๋ยวฟังเน่อ เดี๋ยวมันจะ อัน กว่าจะบ่ตันเนาะ ถ้าฟังเน่อแม่เน่อ เจริญปอน เอาละ ศรัทธา ก็กั๋วว่าจะใจ๊เวลาเมิน อ่ะ เจิญศรัทธาญาติโยมตังหลาย ติดต๋ามฮับฟังธรรมนิยายปื้นบ้านล้านนา สุวรรณพรหมมา ผูกตี้ 6 เน่อ โดยหลวงพ่อพระครูอุดมสิริทัศน์ นะ ณ บัดนี้ ขอนอบน้อมคารวะต่อองค์พระรัตนตรัย คือพระพุทธรัตนะ ธรรมรัตนะ สังฆรัตนะ เจ้าแก้วสามประก๋าน อันเป๋นตี้เคารพสักการะปู๋จาของพุทธศาสนิกชนเฮาทุกผู้ทุกท่าน ขอนมัสการเคารพสักการะต่อพระคุณเจ้าพระมหาเถรานุเถระครูบาอาจ๋ารย์ อันเป๋นตี้เคารพยิ่งทุกรูปทุกต๋นทุกองค์ ขอเจริญสุขเจริญพรกับศรัทธาสาธุชนทุกผู้ทุกท่าน ตี้คอยสดับฮับฟังพระธรรมเตสนา อันเป๋นมรดกล้านนากั๋นอยู่ในขณะนี้ วันนี้ก็ได้มีโอกาสมาปบมาปะกั๋นเนาะ แต่ธรรมนิยายธรรมปื้นเมือง เรื่องสุวรรณพรหมมา ผูกตี้ 6 กั๋น ในผูกตี้แล้วนั้น ในผูกตี้แล้วนั้นต๋อนใต้ๆ เรื่องของผูกตี้ 5 ปอจะจ๋ำได้นะ ได้กล่าวเถิงราชสีห์แก่ หรือว่าราชสีห์เฒ่านะ ตั๋วนึ่งได้ถูกเจ้าสุญโญ ได้ถูกเจ้าสุญโญ จายหนุ่มเดินตางเข้าไปในป่า ก็ไปปบไปปะของราช ปะใส่ราชสีห์ตั๋วนั้นก่ำลังนอนหลับอยู่ ก็ไปเสพเพศสัมพันธ์ หรือไปเสพเมถุน จ๋นกระทั่งต่อมาเนี่ย ราชสีห์แก่ตั๋วนั้นก็ตั้งครรภ์ ตั้งครรภ์จ๋นต๊องใหญ่ได้เถิง 10 เดือน แล้วก็คลอดลูกออกมา คลอดลูกออกมาตี้ก๋างป่าก๋างดง ปรากฏว่าเกิดลูกออกมาเป๋นคน เป๋นคน ไปเกิดใก้ๆ กับอาสรมของต้านฤๅษี หลังจากคลอด หรือว่าเกิดลูกเสร็จเรียบร้อย ตั๋วเองก็บ่ายหน้าหนีเข้าสู่ป่าไม้ดงตันต่อไปเนาะ ต่อมาต้านฤๅษี ต้านออกไปธุระปะปังก็ไปปะใส่เด็กน้อย ก็เกิดความสงสารนะ เอ็นดู แล้วก็เอามาเลี้ยงไว้ เอาเลี้ยงไว้ตี้ในอาสรม ก็หื้อความดูแลฮักก็เหมือนกับ อันลูกกับ แล้วมันก็ลูกของตั๋วนะ แล้วก็ได้ใส่จื้ออันกุมารน้อยคนนั้นว่า สิงหกติกุมาร จ๋นกระทั่งจ๋ำเริญขึ้นใหญ่ อายุมาเถิงได้ 7 ปี๋เนาะ เจ้าฤๅษีเปิ้นก็มีความเมตต๋า มีความเป๋นห่วงใยว่าต่อไปภายภาคหน้าเนี่ย เขาก็จะต้องต่อสู้ผจญดิ้นรนอยู่หลายรูปแบบ บ่ฮู้จะเยียะอย่างใด ท่านก็เลยได้สร้างได้แป๋งธนูเอาไว้นะ คือเปื้อจะได้เป๋นอาวุธติดเนื้อติดตั๋วกับเจ้ากุมารสิงหกุมารไว้ เป๋นธนูตี้ยังบ่เกยแป๋งมาก่อนนะ ว่าเป๋นธนูตึงสามแหล่ง คือว่าสามารถตี้จะใส่ลูกธนูได้สามครั้ง ยิงครั้งเดียวก็ธนูก็จะปุ้งออกไปนะ ออกไปถึงสามดอกด้วยกั๋น สามารถตี้จะสู้กับหมู่อริศัตรู ศัตรูหรือว่าศัตรูตี้มีคิดจะมาทำร้ายเจ้ากุมารนั้น หรือว่ามาต่อสู้ด้วยวิธีอันบ่ใจ้ถูกต้องก็ดี หรือจะด้วยวิธีตางใดก็ต๋าม ก็บ่สามารถตี้จะฮบจะปุ้งหรือว่าต่อสู้กับเจ้ากุมารสิงหะนี้ได้ อันนี้ได้ ท่านก็มีความห่วงใยตรงนี้ จึงได้แป๋งไว้เปื้อตี้จะป้องกั๋นหื้อกับกุมารคนนั้นเอาไว้นะ เสร็จแล้วก็ได้บอกหื้อในก๋านใจ๊ว่าเวลาจะใจ๊ก็หื้ออธิษฐานตั้งใจ๋หื้อมั่น อย่ามีใจ๋อันหวาดหวั่น หรือว่ามีใจ๋อันบ่เป๋นสมาธินะ หื้อตั้งใจ๋ตั้งมั่นปรารถนาอย่างใด ก็จะได้สมใฝ่ ใฝ่เอื้อใฝ่ความปรารถนา หรือผาถนา เสร็จแล้วก็ยื่นปั๋นธนูนั้นเอาไว้หื้อกับเจ้าสิงหกุมาร ยังวันต่อมานะ วันนึ่งเจ้ากุมารเนี่ย บ่ฮู้เปิ้นมีกรรมหยังมาฮู้เนาะ มาจุมาจอดมาหลอดมาเถิง มีความต้องก๋านตี้อยากจะไปแอ่วป่าหล้าดง เปื้อจะก่อหื้อเกิดความสบมสบาย ไปเที่ยวชมดอกไม้ ต๋ามประสาของความเป๋นหนุ่มหรือว่าคนหนุ่มคนก๋ำ อยากจะฮู้จะหัน ก็เข้าไปกราบนมัสก๋านขออนุญาตจากป้อเจ้าฤๅษี ว่าลูกเนี่ยขอลาไปจากอาสรม เปื้อจะได้ไปชมดอก อันออกดอกออกผลสวยงามอยู่ในขณะนี้ เมื่อเจ้าฤๅษีต้านหันอย่างนั้น ต้านก็มาพิจารณาหันว่าแล้วว่า เจ้าสิงหกุมารเนี่ย เขาก็มีกรรมในอันจะต้องฮับใจ๊กรรมของตนเอง แล้วก็ได้ปั๋นศีลปั๋นปอน ได้หื้ออนุญาตแก่เจ้าสิงหกุมารเนี่ย ได้สอดได้หล้าแอ่วป่าดงดาน จะมีเคราะห์พานมารภัยอะหยังอย่างใดก็ขอหื้ออย่าได้มากล้ำมากาย ขอให้เดินทางโดยสวัสดิภาพ ว่าอั้นนะ อันนี้เรื่องในผูกตี้แล้วนะ ท้ายๆ มาก็ปอจะเอามาบอกมากล่าวกั๋นเนาะ เปื้อจะได้ปะติดปะต่ออะหยังกั๋นต่อไป ต่อไปนี้ก็จะได้น้อมนำเอาธรรมผูกตี้หกนะ มาเตสน์มาเตสนาต่อ หื้อเฮาต้านตังหลายได้สดับฮับฟังกั๋นแถมเนาะ ก็ฟังกั๋นไปนะ ช่วงนี้อากาศมันฮ้อน จะได้เกี่ยวกับพลังเสียงก็ดี อะหยังตังหลายตี้ฟังแล้วมันบ่ลื่นหูก็คงจะต้องได้รับก๋านอภัย เส จ๋า สาธุชนเฮาตังหลายตี้สดับฮับฟังกั๋นนะ ฮู้สึกว่ามันแข็งเคืองคออยู่เหมือนกั๋นละ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ ยะถา กาลัญจะ สังฆะโหติ สาธะโว ดูราสัปปุริสะตังหลาย ตังยิ่งจายหนุ่มเฒ่า ตังสะทาเก๊าจุคนคน สังกุศลบ่ขาดใส่เก๊า เป๋นดีบาทย้อนตานศีล จังขันห้าแปดได้ก็ละแขวดฮักษา ปังกั๋นมาพร้อมหมู่ นั่งถ้าอยู่ฟังธรรม จุ่งได้จ๋ำฟังตี้เอา เป๋นตี้สอนใจ๋เฮาจักไขบอกกล่าว ฮู้ข่าวว่าของดีอันพระมุนีตี้ไว้ หากเตสนาไว้เป๋นตะลา ว่าคนเกิดมาหนุ่มเฒ่า ใจ๋บ่เศร้าเจยบานใด หื้อตานเข้านำวัตถุปัมปัจจัย แก่เจ้าศีลใสวิเศษ อันสละกิเลสตัณหาเป๋นบุญนา แต่เล่าได้เป๋นห้องข้าวเจียงกิ๋น นำไปกิ๋นปายหน้า บ่งต๋ามจาเครื่องคิง เมื่อยามต๋ายหลีกละพัง จากปางป๊นจังอบาย หรือคนยิ่งจายถ้วนหน้า มีพญากังหันใสเต้า มีใจ๋ห่วงของแก่ง ญาติปี้น้ององศา อันเขาเครื่องกาเอาไม้ เจ็บป่วยไข้หนาวใน ถูกโผยภัยหลายหลัง กำวิบากต่อจนได้ทะลนหลายแหล่ง ควรมีใจ๋แผ่คุณนา บ่งหวังละตุ้มต๋อน สังฆาห้าหลอดเจือจุน จ้วยเกื้อหนุนเติมกำ หื้อได้ล่วงล้ำดังทาน ได้เจยปานป๊นจัง ตังตุ๊กข์ยากเครื่องก๋าน แถมประก๋านนึ่งนางกล่าวไว้หั้น คนขี้ไล่มาขอ บ่งควรดาต่อจ๋ำนิ่ง ของเฮามีมากน้อย ควรยื่นป่อยปันไป เข้าของไทยนั้นใส กันว่าบ่มีไว้กับตวง ควรบอกเขาหื้อฮู้จัง กะอู้ต๋ามมีเป๋นของตี้ประเสริฐ เปื้อหื้อเกินใจ๋บาน แถมประก๋านนึ่งใส่คนบ้านไก๋เรือนเคียง เกหาเรียงกั๋นอยู่ เป๋นหมวดหมู่เรียงราย ตังยิ่งจายใหญ่น้อย ควรใฝ่ห้อยคะนิ่งในก๋านงานใด มวลหมู่หากเขามีอยู่นั้นใส ควรจ้วยได้นำนาง บ่ลอลาเนิ่นจ๊า ควรตั้งหน้าจ้วยเข้ากั๋นนักเบามากน้อย ด้วยใจ๋จื้นจ้อยยินดี ยามเฮามีปายนาง บ่ต๋ามจ๊าสามานได้เจยบาน คำเจ้าคนหนุ่มเฒ่าหุ้มหา อันจักปาปนจาง ตังตุ๊กข์อย่างไปลุนและนั้น ตังมาทังปะกะเสนโต สัทธัง อาหาสันทาสมปัญญุง พระพุทธเจ้าไขบอกเล่าขีญาบทหลังมาไปแจ้ง พระจิ่งแสงเต็งสนาวัง ภิกขเว ดูราภิกขุตังหลาย อันนางใหญ่ญาติถ้อยส่วนว่าเจ้าหน่อน้อยสิงหกุมาร ยุงดงดานป่าไม้กั๋นละ ปอไทยราศีเข้าดงลี้ดันเถื่อน บ่มีเปื้อนติดต๋าม ก้อยงมสวมไต่เต้าบุญปะเศร้าตังวัน ลางเตื้อหันสัตว์ฮ้ายเตียวต้องปายไปมั่ง เขาบ่หิงสากะยา บ่กั๋นกาบลาวีเจ้าบุญมีสีหะกุมารดันดงดันป่าไม้ 15 ไขว่เติงตัน ก็ใฝ่ฝันไปสู่ยังตี้อยู่ยักษ์ข้าง ก็มีหั้นแลนางกีฬาดังเฮาจักได้ฮู้มานิสัย ยังมีนางนาฏไทยยักษ์ข้าง รูปโสภาบ่ปะไหวบ่ไร้ อายุได้ 16 ปี๋ จื้อนางมุกขิงน้อยนั้น ป้อแม่ขาดใจ๋ต๋าย 2 ปี๋ป๋าย ควบเข้ายุงปะเศร้าตั๋วอันเดียว คันเจ้าละ คันเจ้าเสียหาเตียวมารอด ก็หันใส่นางน้อยยอดมุกขิง ปิยามีบ่น้อย จึงกระถ้อยจะถามว่า ดูราหญิงลามเนาะเนา บ้านแห่งเจ้ามีไหน จื้อนามใดจุ่งกล่าว ฮู้ข่าวต๋ามมีนางมุกขิงน้อยนาฏ ก็โอกาสใค่ปัน โดยปิยาหวั่นฮักคอด แต่เก๊าหล่อนสุดปายอันว่าสองบุญภายนั้นอาศัยจันทร์ก่อนได้เป๋นกู้เกยได้อยู่ฮ่วมกั๋น ปิยาหวั่นวันบ่น้อย จึงเอาเป๋นกู้ฮ้อยผัวเมีย บ่นานเสียอันใด ขวับปี๋ไขว่เป๋นไม้นางบุญภายนอนเอา ก็ประสูติลูกเต้าใจ๋เดียว ลูกจะเหลียวองค์อัน บ่มีพยาธิมาแฝงก๋ายาแข็งแรงแล สองป้อแม่เจยจม ปันกิ๋นนมและป้อนข้าวอาบน้ำเหล้า เอานอนตั้งอาวรณ์ลูกน้อย เลี้ยวใส่จื้อซอยน้ำมัง ว่าวรกิตติกัง นอนเอาว่าอันก็มีแลนา อันว่านางมุขีผู้เป๋นแม่งกำลายแลเติงตันเปียธิปัน จองห้อยกองกัดก้อยต๋ายไป ละใส่ใจ๋ลูกเต้าหื้อลองเล่า ขี้ขมอยากกิ๋นนมข้าวน้ำต๋า ปอจ้ำบวมแดง ป้อจอมแป๋งนั้นเล่า ก็อุ้มเจ้าไปมั่ง ไขขี้ยังเก้าถ้อยกับลูกน้อยใส่ใจ๋ ว่าแม่นแม่เจ้าต๋ายไปละภาค ปอตุ๊กข์ยังอนาถัง จะโคตรสาเลี้ยงเจ้า อย่าโศกเศร้าโศกี ลูกไม่มีได้แล ต๋ามจั่วแง่งดงนาจักอามัง หื้อกิ๋นเป๋นอาจินกิระหล่อน บ่ละตอดลูกไท้แลนา ตะตงปะลังแต่งนั้นไปไปนัง บ่เนินจานำนาเจ้าปิตัง นั้นเล่ากำก่อนเก่าเดิมอ่อน ได้มาหล่อนตอบสายเป๋นพยาธิฮ้ายกับต๋น ตุ๊กข์ทรนลำบากไก๋ จักฝากใจ๋ต๋าย ปอบุญไผนั้นเล่าอาลัย ลูกเต้านำนาง จึงเอาตะนูมาวางไว้ตี้นอกเจ้า หน่อไท้วรกิตติกา แล้ว ล้วนมองละนา เก้อฟังต๋ายลาจากลูกต๋น ก๋างไพศาลประกว้าง อันเป๋นป่าจ๊างเสือมี ก็มีหั้นแลนา ตะตา ในก๋างละนั้นไส้ ยังมีพันใหญ่ดงหนัง มีเกหาสังอยู่หิมแก้วกู่กิรี ลูกญิงมีเป๋นสาว กะยาเขาบ่ได้จัดนับได้ดีหลี เจ็ดคนมีถ้วนนา ผู้เป๋นลูกหลานนั้นนา จื้อนางสุสาง นอนเอางามบ่เศร้า ถ้วนทิ้งกว่าหมู่เปียตังหลาย กิริยาภายอ่อนน้อม ฮู้กลมกล่อมวันต๋า ยังมีวันนึ่งนา พรานเฒ่าเข้าป่าเซาดงหนัง เปื้อแสวงหาเนื้อเถื่อน กว้างละเรือนปีมีควาย ฟันและตาลายเป๋นมุง กั๋นว่าไปสู่ดงไฟ เตียวไต่ไปต๋ามดอย บ่หันฮอยสัตว์ป่า ก้อยดันป่า ใฝ่ฝันเซาะตางวันพับไขว่ บ่หันสัตว์น้อยใหญ่ตั๋วใด นกดงไพรเกยฮ้องเสียง มีก้องก้อยดอยฟัง วันนี้นาหมดจ้อย ดักยินบอยพับป่า จิ่งสอดลาดลงห้วยเหว ลิงจ้วยลึกล้ำ มีสายน้ำเย็นใส สายน้ำไหลตลาด อันต้องตันดินทรายพันก็ฟันภาย ลงอาบหื้อสาลาบกะอัญญา ยามนั้นนาก็มีเสียงสัตว์ตังสำเนียงตี้ถ้อยดัง เป่งปอยหลายหนดังเสียงคนร้องไห้ อยู่บ่ไกลบ่ไก๋ พรานสงสัยแต่เล่าจิ่งแต่เต้าตวยไป ลัดดงไพรคุ้มไม้ไป ลอดหน้าผาจันทร์ พรานก็หันเด็กน้อยไท้ขาค่อย เป๋นจายป้อมาต๋ายจิ่มข้าง เด็กนั้นอังก็ทะนุปุณ อินดูหลายแหล่ง พรานคือละแผ่ไปมา หวังบ่ลางเป๋นยักษ์ขัง ภัยเผตตาแลงเปรตมานอน หรือติปปะญาทอนซ้อนหลัง หรือผีป่าไพรสน ก็เป๋นต๋นเป๋นเด็กน้อยไห้ ข้าค่อยไปมาสันใดจะแล้ว ก็แล้วกูบ่แคล้วกั๋วต๋าย หากเป๋นเด็กจายแต่เล่า จักเอาเป๋นลูกเต้าบุญธรรมลุง กูมีนำหลายหลากนับ แต่หากเป๋นญิง บ่มีใจ๋ปิงสักผู้ ควรนำไปส่งเกหาพรานดงหนัง ผู้เฒ่ากะนิ่งเล่าหันตัน จิ่งใฝ่ฝันอุ้มกอดเอามือสอน นำไปดันดงไพรป่าไม้ไป หนไต้จ้อยวอย คำลงดอยป่าใหญ่ ดันเตียวไต่ไพรสน หล่อเตือนต๋นบ่จายาม จักลำจักกำมาคาลาลงแลง ต๋าวันแดงย้อนอาห้อย จักกะบาเหลี่ยมน้อย อยู่คันทอนนกอากหาคนเป๋นหมู่ ปังกั๋นสู่หลังนอนก็มีแน่นหนา ปุนาติงวะเสกัน วันอุ่นลุงเจ้าพัน ก็เข้าดงดันเปื้อผักหวานและหน่วยไม้ มีบ่หลายดงตัง คือหมากตันหมากหัน สมอฝาดกิ๋นเป๋นอย่าง ค่อยมีหนังบ่ไหลสุกเหลือง ค่อยสุก เหลืองไขว่จามเครือ มังตะเสือลายแรง ขนุนแผ่ลายลาม ผักกุดกับผักกุดจามยอดอ่อน มีจุบ่อนดงนา อันหามังบ่ไหลหึง ลูกไทยยิ่งใจ๋ พันหักกะนิ่งใหม่คำเจ้า ว่าใจ๋นอนเนาเด็กน้อย ไปฮู้ถ้อยกำคนอยู่ไพศาล ปะกว้างอันเป๋นป่าจ๊างเสือมี ป้อแม่นี้ต๋ายจากหลานละผากยุง เดียวดายนิ้วมัน พายผีปังสะท้ายลานานา เตี้ยงจักมากั้นกำ หรือสาว่าไปกิ๋นต๋ายตกดิน ปุญญาได้ต๋ามจาตาลุน ร้อยว่าบุญเด็กนี้ แต่ก่อนกี่เดิมอ่อน ได้มาล้อนตอบสาย จึงบ่ตกให้เครื่องขี ย้อนบุญมีจ้วยก้ำจิ่ง ล่วงล้ำตังผ่านพัน ดงดันขึ้นแล้วใจ๋ ผ่องแผ้วเฉยบาน จิ่งใส่น้ำมาขัน เด็กน้อยว่าเจ้ายอดซอย วรกิตติกา ว่าอั้นก็มีแลนา อันหวังผู้พันนั้นอาศัย กึ๊ดใจ๋ไว้เป๋นทรา ว่าคนเกิดมาจุผู้เตี้ยงต๋าย หมู่หมู่เป๋นผี กูจักหนีต๋ายจาง ละลาผากต๋ายไป บ่หวั่นได้ไปนา จักแล้วจะต๋ามก๋าน จิ่งจางขันกะอู้หื้อลูกมายุ่ง พร้อมกั๋นพันไขปันเมี้ยนขาด นางน้อยอนาถยิ่งลาม เจ็ดคนงามมวลมุง ก็ปากั๋นมาสุง บ่จ้าพร้อมมาอยู่นาปิตัง ตี้นั้นพันก็จะเก้าถ้อย บ้องลูกน้อยตังหลาย ว่ากั๋นป้อต๋ายกาผากสูง อย่าลาจากน้องต๋น จักเป๋นกุศลปายหน้า เจ้าโลกลายิ่งใจ๋ บ่ติดต๋ายเตียนขวัญ ว่าป้อนี้ผันบุญเกิน มีลูกใจ๋เลิศเหมือนเขา ป้อเถิงเอาเลี้ยงไว้วันนา จักได้เป๋นดี ผ่านดงดีโอกั๋น หื้อนางน้อยอนาถตังหลายเลี้ยง ดูใจ๋กำพร้าอันได้จางป่าดงนา กั๋นพันจ่าเมี้ยนแล้วลุง นอแก้วอิงลาม ก็ไขกำงามกล่าวถ้อยว่า อันเด็กน้อยผู้นี้ฮู้แจ้งตี้กั๋นไขว่ ว่ามันบ่ใจ้น้องตู่คานตึง บ่เลี้ยงดูมันไว้ หากใผเลี้ยงบ่ได้ปันไม้ ก็ป่อยมันต๋าย มวยมั่งบ่ง หื้อเป๋นกางขวางคอ นางต่อบ่ง น้องลามิง จื้อว่าสุสา ก็ใค่กล่าวต่อ บ่งกับป้อของต๋น ว่าอย่ากังวลนำนาง ข้าจักอาสาเลี้ยงน้องป่อง อย่าได้ของเครื่องขี้แดดเต๊อะ ตะตงปะลัง แต่นั้นไปไปนา บ่เนินจ้าเหิงนาน พันองค์ดันปะกวางกำ มาได้สั่งมาตัน ก็ได้ดับกั๋นกะพาก ต๋ายลานจัง ลูกต๋นอิงเจ็ดคน อนาสายกั๋น ลูกป้อต๋ายละไว้ละนี้ เป๋นตุ๊กข์ขี้ลำบาก อดก๋านยังอาหาร มีก๋านงานในบ้าน บ่ปากั๋น ปากั๋นขี้คร้านนำ จักกระตำมากน้อย ก่องก็ถ้อยไขปันผิดเถียงกั๋น ข้าพเจ้ามุงปี้เก๊าตังหลาย ก็หนีตวยจายสมสัว แล้วไปอยู่กับผัวละน้องตั๋วน้อย นางเก๊าถ้อยว่าสุสา อายุ 10 ปี๋มังควบควาย อยู่กับนอเนาวรกิตติกัง เป๋นตุ๊กขังบ่น้อย อายุได้ 3 ปี๋ เสื่อมฟ้ามีปุตขัน เข้าน้ำขาดแหล่งง่าย แอ่วคงควายขอเขาตั้งแต่เจ๊า ลงแลงตั้งเตื้อได้แก่ง เข้าน้ำของกิ๋นพร่ำนักหนา ตังปลาลาลูกไม้ลัง เตื้อได้พริกเกลือของกิ๋นเหลือบุตรข้าง บ่ตันล้างปันมา พ่องใค่จะเอิ้นกาเอิ้นเป่า หื้อคนเฒ่าเฒ่ายิ่งใจ๋ คนตังหลายจาวบ้านว่าเอ่ย ขี้ข้าเมืองเงาะเมืองงอ มาแอ่วของโสดเยื่อ ใผอย่าหื้อมัน ใผอย่าหื้อปันมัน มาขอจุวันบ่ขาด ของต๋ามกาดมีหลาย เปิ้นมีขายปะเลิบมัน บ่เหงอไปหา พ่องจุยมาเข้าใส่ตบเมื่อไหร่ต๋ามหลัง เจียดจาเสียงดังเก๊าถ้อยว่า อ้ายเด็กน้อยอันนั้นไส้ บ่ใจ๋เจ้า บ่ใจ๋จากโลกใต้มนุษย์สา เป๋นเจื้อยาขาภายแผ่น เกิดตี้เขตดงดาน หากปู่พันนาเล่าได้ปะเศร้านำมา เข้าแสงจ่างเข้าถ้อยหื้อนางนาราน้อยสุมัง ว่ามึงนี้นาไปเหงา กูจักกล่าวไขปัน ว่าอ้ายเด็กน้อยมันนั้นไส้ มันก็บ่ใจ๋เป๋นน้องเกิน รวมต้องกั๋นมา หากเป๋นเจื้อยักษ์ขังป่าไม้ มึงเลี้ยงไว้เมินนาน ตุ๊กยิ่งผ่านมาซ้ำ มันบ่มากำอันใด จักเป๋นไผเมื่อซอยได้ ต๋ามก้อยปายลุน บ่มีกุณสัญญาณ กั๋นมันโกธะปาดยามใด มันเตียงไว้กั๋นกลับคืน สวาบมึงกิ๋นคนเตียวดินน้อยใหญ่ จะกิ๋นควายบ่ลอ หากว่ามึงบ่ขอเข้าน้ำมา สัมปะพรหมหลายอันมาหื้อมันแล้วอาศัย บ่ละมา 7 วันได้เป๋นไม้ มันเตียงต๋ายความนา บ่อั้นก็เอาผ้าฟันปาดหื้อต๋ายขาดเป๋นผี หันจักดีบ่น้อยแลนา ตี้นั้นนางยอดซอยสู่สั่งกั๋นมานานา หนุ่มเฒ่ากั๋นคนนานาง หนุ่มเฒ่าหื้อข้ายังเจ้าน้องตั๋วนางยินกว่าเป๋นบาป อันก๋ายามมาฮึกหนา อันว่าเจ้าวองละกินติกานั้นไส้ นางนันไทยก็ฮักก่อน คะนิงหลอดในใจ๋ ว่าจักเยียะสันใดนั้นเล่า กั๋นน้องเนาของตน ได้ป๊นตาล้นลำบัง ป๊นออกจากตางผ่าน ได้สามตางจื้นจ้อยนางหน่อน้อยสุสา พิจารณากึ๊ดได้ว่าควรเอาน้องไทยอันนี้ไปอยู่บ้านไก๋ อย่าจ้าตี้คนตวนนายิ่งใจ๋ บ่ฮู้ สาย เจื้อเงาว่าอ้ายน้องเนานี่อสน เป๋นเจื้อยักษ์โหดปาลา นางพิจารณาแม่นแล้ว ก็ปาน้องแก้วของอาตน ก้อยเตียวหนไปนา เอาธนูกาเตรียมใจ๋ เปิ้นความไปปุดขันใส่ถุงปาดปะไป ถุงปาดปะไป ดันดงไพรป่าไม้ก็ไปปะใส่นิคมกาม บ้านคนหลายหลามจดทิ้งหลังคาเขีย ยุงยังใหญ่คนยิงใจ๋ม่วนองค์ เตียวสาสู่ไปมา เมืองนี้นาบ่เก่าเป๋นเขตดาวมันตะกา เป๋นเมืองอนาถา กั๋นยากตุ๊กข์ลำบาก เครื่องเคียกั๋นนางบุญมีมาหล่อน ก็แอ่วเซาะสอดขอกิ๋น นั่งต๋ามดินฝุ่นหญ้า คนตวนนายิงใจ๋ต่าง หันต๋ายปางเปล่า บ่มีใดเล่าจักปัน เขาปากั๋นหลีกลี้ย้อนเมืองนี้กั๋น อย่างฝนบ่ตกหลากหลายปี๋ ปูป๋ามีข้าวน้ำก็หมดเสี้ยงซ้ำบ่หลอ กั๋นนางแอ่วของบ่ได้ก็มีตุ๊กข์ไหม้นำหน้า นางมีน้ำต่างอาบหน้านางบ่จาหนีไป ดันลงไพรป่ากว้างเลาะสืบข้างดอยจันทน์ก็มีหั้นแลนา ต้านต่างในกาละนั้นไส้ ยังมีจายขี้ไล่อนาถาดันดง นั่งปะเศร้าอดกั้นข้าวยากน้ำ 7 วัน พร่ำเป๋นไม้ เลยมาต๋ายมวยม้างตี้ป่ากว้างดง นางกั๋นนางสู่สามาหลอด อันจายมวยหมอดเป๋นผี มือกำถุงมิงบ่ใหญ่ นางเล็งไขว่ไปมา ก็เอาถุงนั้นเตผ่อง ก็เป๋นข้าวห่อดีหลี กำนึ่งมีกอบได้นางนาฏไท้สู่มา ก็ปาเจ้าวรกิตติกัง น้องเนาเอาถุงข้าวเปือกนั้น เตียวสอนดัน ผายฝันลัดดงตัน ห้อมห้วยเหี่ยวลิงจ้วยดอยผาง แล้วปางกั๋นมายังจอด หิวหอนไม้หายแล้ว เอาเด็กใจ๋กว้างไว้ ตี้ใต้ต้นไม้เฟยนา นางปิญจังละนา ลืมเล่าเถิงเรื่องเก่าหนหลัง กึ๊ดอายังป้อแม่อันเลี้ยงแต่น้อยมา บัดนี้นาต๋ายจากกั๋น ต๋าผากก็เป๋นผิง ปี้น้องมีมวลหมู่ นางไปอยู่หนไก๋ บ่มีใผอยู่ใก้ ซ้ำยากไร้อนาถัง กำสังจานตอบใส่ จึงตกไห้เครื่องเคีย ปี้น้องนี่ภักนา มีแต่น้องลา คำใจ๋สามีบ่ได้ปางเป่า เหตุบ่ใจ๋ป้อแม่เจ้าเดียวกั๋น โบราณปันแต่ไท้ไขเก่าไว้สอนมัง ว่าเอาลูกเปิ้นนั้นมาเลี้ยงเอา เป๋นดังเอาเมียงเปิ้นมาอม ดังหลับต๋างอต๋างม น้ำขุ่นซอสวมบุญดินทราย เปื้อหาเข็มหมายลายลาก จักได้ยากนำหน้า อุปมาเปรียบไว้ดังหน่วยไม้ลายลามกั๋นสุกงาม เหื่อแห้งหรือแห้งเถิง ยามแล้งมารอดเตี้ยงจักตอดจากต้น นึ่งว่าหล่นหนีไก๋ อุปไมยนั้นไส้ เรื่องคนไว้นำหน้า กั๋นย้ายมารอดแล้ว บ่ขาดแก้วกำขาน แห่งกำโบราณจะกว้าย กั๋นเฮาว่าฮ้ายก็หนี กั๋นเฮาว่าดีก็อยู่นั่นแลนา เป๋นดังคนบางผู้ฮู้คุณต๋อมแต่หนุน ก็เกื้อเถิงบ่ใจ๋เจื้อองศา หรือญาติกาป้อแม่ ยังฮู้แผงตามีฮ้ายและดี ก็บ่ว่างของเฮาจักว่าไก๋ต๋าย มีลูกจายแก้วกู้มาไก๋อยู่กะญา ได้ปิดตังจ้วยกำก็เป๋นบุญล้ำนำหน้า นางสุสานอน้อย กึ๊ดกาค่อยหลายประก๋านก็มีหั้นแลนา นิทธิตังกิริยาสังวรรณนาวิเศษ จะฮ้องเห็นสุวรรณภูมิมาผูกถ้วนหกปาง เมื่อนางสุสาได้ตกป่าไม้ กับเจ้าหน่อไท้วองละกินติกา จักให้ดีกาต๋ามจะผูกไปนาจักไข กั๋นจักจะไปต่อแทงของเหตุแผงเหลือก๋านของปริโยสานเต้าอี้ก่อนแล ก็บังคมสมเร็จสังละเด็จแล้วเต้านี้ก่อนแล อ้าว จบลงไปเนาะ เจิญโทรเข้ามาได้สักสายสองสายได้อยู่เนาะ 064-949-5999 นะ รายการสิริธรรมกำเมือง โอ้ วันนี้ก็ศรัทธาปักเข้ามา แล้วก็ตึงครูบาอาจ๋ารย์ฝ่ายพระสงฆ์องค์เจ้า ตักมาตางเฟซบุ๊กได้ พ่องก็อยู่เมืองจันทบุรีนะ อันนี้โยมป้าแต๋วนะ วราพร จรเจริญนะ เถิงแม้ว่าเปิ้นเป๋นคนภาคกลาง แต่ก็เข้ามาฟังรายการสิริธรรมกำเมืองอยู่ตลอดนะ หื้อกำลังใจ๋ ท่านพระปลัดสงกรานต์ก็ตักมาว่าเสียงดังฟังชัดเจน ฟังจากปู๊น ประเทศสิงคโปร์ บ่ใจ้จังหวัดละ เออ เปิ้นไปประชุมอะหยังเนี่ย พระธรรมทูตกะ ระดับโลกกั๋นโด โอ้ ไปไก๋ ไปไก๋ ศิษย์เก่าวิทยาลัยสงฆ์นครลำปาง แล้วก็โยม โยมกนกพิษนะ เปิ้นก็ตักมาฟังจากเมืองฝางปู๊นเน่อ วันนี้นะ ก็ต้องขอกราบขอบพระคุณนะ พระเดชพระคุณหลวงพ่อด็อกเตอร์พระครูสุจิตานุรักษ์นะ ผู้อำนวยการสถานีวิทยุนะ พระบาทอุดมเนาะ วัดพระบาทอุดม หลวงพ่อเจ้าคณะอำเภอฝางนะ ก็ได้เมตตาลิงก์สัญญาณหื้อรายการสิริธรรมกำเมือง เตสน์ธรรมโดยหลวงพ่อพระครูอุดมสิริทัศน์ ดังไปเถิงศรัทธาปี้น้องจาวฝางเน่อ นะ ในวันนี้นะ ก็โทรเข้ามาติชมรายการกั๋นได้เนาะ เดี๋ยวก็จะหมดเวลาแล้วนี่ โอ้ นาทีเดียว ถ้าจะบ่ตันได้หื้อศรัทธาได้โทรเข้ามา เออ ตะกี้อี่แม่นิตยานะ โทรมาจากบ้านหนองห้า อี่พระบาทนะ ก็ได้โทรมาก่อน อ้าว แม่คุ้ย เจ้า เจริญปอน ม่วนดีเนาะ ม่วนดีเนาะ ไหว้สาเจ้า เจ้า ไปเต็มทุกวันเนาะ โอ้ เว้นพ่อง หื้อพระครูสิริได้อู้พ่อง หลวงป้อว่า โอ้ อันนี้หื้อได้เว้นได้ยั้งพ่องนี่ว่า ก็เลยว่า เออ เอาออกวันจันทร์วันพฤหัสนี่นะ ไหว้สาเจ้า เออ สาธุเนาะ ขอบคุณ เจ้า เจริญปอนแม่แก้ว เจ้า สาธุ เจ้า เจริญปอน หลวงป้อเสียงดี ดีละ โทรมาลวดปิดรายการ ฮะ จบพอดีอะ เฮ้ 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 ปั๋นปอนหื้อคนฟังได้ล่ะ เจ้า เจ้า ก๋ำลังใจ๋เน่อ สาธุ สาธุ ขอบคุณแม่แก้ว เจ้า เจริญปอน เอาละ ก็ 6 โมง เพลงชาติดังพอดี ก็ขอหื้ออยู่ดีมีสุข สุขภาพแข็งแรง อายุมั่นขวัญยืน กึ๊ดสิ่งใดก็ขอหื้อสมใจ๋ปรารถนาทุกท่านทุกคนเต๊อะ